భారతదేశ వ్యాప్తంగా రైతు గెలిచిన రోజున ప్రొద్దుటూరు నియోజకవర్గంలో రైతుల పక్షాన సంఘీభావాన్ని సంతోషాన్ని వ్యక్తం చేసే కార్యక్రమంలో భాగంగా ఈరోజు మా పార్టీ ఇచ్చిన ఆదేశాల మేరకు ఈ క్యాండిల్ ర్యాలీ నిర్వహిస్తూ ఉన్నాం. మా ఉద్దేశం ఏంటంటే రైతుల యొక్క జీవితాలలో ఈ వెలుగులాగానే వారి జీవితాలు కూడా వెలుగు నింపాలి. వివాదాస్పదమైనటువంటి వ్యవసాయ చట్టాలను కేంద్ర ప్రభుత్వం చేసిన తరిమలలో దాదాపుగా 1 సంవత్సరం కాలం పాటు భారతదేశ వ్యాప్తంగా రైతులందరూ కూడా ఉద్యమించినారు. ఆనాటి స్వాతంత్ర ఉద్యమానికి తదనంతరం అంత స్థాయిలో ఏకాభిప్రాయంతో రైతులందరూ కూడా వివాదాస్పదమైన ఆ రైతు చట్టాలను రూపుమాపండి, రద్దు చేయండి అని చెప్పి నరేంద్ర మోడీ ప్రభుత్వం పైన తీవ్రమైనటువంటి ఒత్తిడి తీసుకొచ్చినారు. కానీ సంవత్సరం కాలం పాటు కేంద్ర ప్రభుత్వం ఏమాత్రమే కానీ రైతుల పక్షాన నిలవక వారి అభిప్రాయాన్ని గౌరవించక ఇంత దూరం తీసుకొచ్చింది. లాస్ట్కు జనవరి 26వ తారీఖున భారతదేశ వ్యాప్తంగా రైతులందరూ కూడా ఢిల్లీ వరకు ప్రయాణం చేయాల్సి వచ్చింది. ఎర్రకోట పైన రైతులకు సంఘీభావంగా జెండా ఎగురవేయాల్సిన పరిస్థితి వచ్చింది. ఇన్ని పరిణామాలు జరిగిన తర్వాత రైతుల పక్షాన ఆలోచించాల్సిన ప్రభుత్వం ఆలోచించక ఇంత దూరం తీసుకొచ్చి 2 రోజుల క్రితం భారతదేశ ప్రభుత్వం నరేంద్ర మోడీ ప్రభుత్వం ఈ వివాదాస్పదమైనటువంటి రైతు చట్టాలను రద్దు చేస్తున్నాం, అందుకు కావాల్సిన రాజ్యాంగపరమైనటువంటి విధి విధానాలను ఈ నెల 29వ తారీఖు నుంచి జరగబోయే పార్లమెంటు సమావేశాల్లో తీసుకోబోతున్నామని చెప్పి నరేంద్ర మోడీ ఈ జాతిని ఉద్దేశించి రైతాంగాన్ని ఉద్దేశించి రైతులకు క్షమాపణ చెప్పి వివాదాస్పదమైనటువంటి నల్ల చట్టాలను రద్దు చేయడం మా అందరికీ కూడా సంతోషించదగ్గ అంశము. మేము హర్షిస్తూ ఉన్నాం. ఇక్కడ మాకు ఒక సంతోషమైన విషయం మరొకటి ఏంటంటే రైతులు ఏ రోజైతే రోడ్డు మీదకి వచ్చినారో ఆ రోజు నుంచి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ రైతు పక్షాన మద్దతు ఇచ్చింది. అనేక రకాల వారి కార్యక్రమాలలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ రాష్ట్ర వ్యాప్తంగా ముఖ్యమంత్రి గారి ఆదేశాల మేరకు రైతు పక్షాన మేము మద్దతు ఇచ్చినాం. ఈరోజు కూడా రైతులు సంతోషపడే ప్రతి అంశంలోనూ జగన్ సర్కార్ మొట్టమొదటి ఉంటుంది. ఈ జరిగిన తతంగమంతా కూడా గమనిస్తే ఇక్కడ ఒక విషయం ఏ ప్రభుత్వాలైనా గుర్తుపెట్టుకోవాలా. ఏ ప్రభుత్వాలైనా ఈరోజు నరేంద్ర మోడీ ప్రభుత్వం కావచ్చు, లేకపోతే మరొక ప్రభుత్వం కావచ్చు, ఏ ప్రభుత్వమైనా గుర్తుపెట్టుకోవాలా. ఈ దేశానికి జై జవాన్ జై కిసాన్, రైతన్నే అత్యంత ప్రాధాన్యత కలిగినటువంటి మనిషి. ఆ రైతు పక్షాన ఏ ప్రభుత్వాలైనా ఆలోచన చేయాలా. ఆలోచన చేసే విషయంలో ఎక్కడైనా పొరపాటు చేస్తే రైతులు ఇచ్చిన అభిప్రాయాన్ని గౌరవించి నిర్ణయాలు మార్చుకోవాలి. ఇక్కడ చేసిన చట్టాలు కూడా వాళ్ళు చేసిన చట్టాలు ఈ 3 చట్టాలు ఏమిటనేది ఒకసారి చర్చకు తీసుకుంటే, మొదటి చట్టం వాళ్ళు చేసినది రైతులు పండించిన పంటను ఎక్కడైనా మార్కెట్లో ఎంత ధరకైనా అమ్ముకోవచ్చు. ఇది ఎవరైనా జనరల్గా ప్రజలందరూ కూడా మాట్లాడితే మంచిదే కదా, మరి రైతులకు అనుకూలమే కదా అనుకుంటారు. కానీ రైతులకు నష్టం ఉంది. ఎప్పుడైతే రైతులు మార్కెట్ కమిటీల ద్వారా కానీ ప్రభుత్వానికి సంబంధించి కాకుండా ఎక్కడైనా అధిక ధరకు అమ్ముకుంటే వసతిని వారు కల్పించినప్పుడు రాష్ట్ర ప్రభుత్వం కానీ కేంద్ర ప్రభుత్వాలు కానీ ఉండే నిర్ణయం ఏమైతే కనీస మద్దతు ధర అనే వ్యవహారము ధరమరుగైపోతుంది. కేంద్ర ప్రభుత్వం తీసుకుపోయే ఆ నిర్ణయం వల్ల రాష్ట్ర కేంద్ర ప్రభుత్వాలు ఇవ్వాల్సిన మద్దతు ధర ఇవ్వకుండా పోయే ప్రమాదం రైతులకు ఉంది. కాబట్టి ఆ చట్టాన్ని రద్దు చేయమని కోరినారు. దాన్ని మేము అంగీకరిస్తున్నాం. నిజమే, రాష్ట్ర ప్రభుత్వమైనా దేశ ప్రభుత్వమైనా రైతులకు కనీస మద్దతు ధర ఇచ్చి తీరాల్సిందే. రెండవది, వాళ్ళు చేసిన చట్టం ఏ పంట అయితే రైతులు పెడతారో ఆ పెట్టే పంటకు పెట్టిన రోజు నుంచి పంట రాకముందే దళారీ వ్యవస్థలు కానీ ఎవరైనా ప్రైవేట్ వ్యాపార రంగ సంస్థలకు సంబంధించిన వారు ఆ ధర నిర్ణయించుకొని ముందుగానే కొనుక్కుండే వసతిని మేము కల్పిస్తామని చెప్తున్నారు. ఇది కూడా మంచిదే కదా అనిపిస్తుంది. కానీ దీని వెనుక కూడా ఒక నష్టం ఉంది. ఎప్పుడైతే మార్కెట్లో వ్యాపారస్తులు ధరను ముందే నిర్ణయించగలుగుతారో అప్పుడు రైతు యొక్క శక్తి బలహీనపడేదానికి ఆస్కారం ఉంది. పంట పండించే విషయంలో కానీ అమ్ముకునే విషయంలో కానీ ఆ ధరల యొక్క నియంత్రణ విషయంలో కానీ వారి శక్తి బలహీనపడే పరిస్థితి ఉంది.
ప్రైవేటు రంగాల వారు అధిక లాభాలు పొందే పరిస్థితులు ఉన్నాయి. మూడవ చట్టం కొన్ని పంటలను ఏదైతే కొన్ని నిత్యావసర వస్తువుల ఆహార ధాన్యాలు లేక తీసుకుంటే కొన్ని పంటలను వాటిలో నుంచి తొలగించాలంటారు. నిల్వ ఉంచే విషయంలో కూడా చట్టం చేసినారు. అది కూడా ప్రైవేటు రంగాలకు లాభం చేకూరుతుందనే ఉద్దేశంతోనే రైతులు ఈ 3 చట్టాలను రద్దు చేయమని కోరినారు. ఈ 3 చట్టాలను రైతులకు నష్టం చేసే విషయంలో కేంద్ర ప్రభుత్వం నిర్ణయం తీసుకోకపోవడం వలన పోరాటాల వరకు వచ్చినాయి. చివరిగా జరిగినది మోడీ అహం ఓడింది, రైతన్న హలం గెలిచింది. ఇది చివరిగా జరిగినది. ఎప్పుడైనా ఏ దేశ ప్రభుత్వమైన అహంకారానికి పోతే వారి అహంకారం ఓడుతుంది, రైతన్న యొక్క హలమే గెలుస్తుంది. ఇక్కడ జరిగింది కూడా అదే. అహం ఓడింది, హలం గెలిచింది. అందుకు మేమందరం కూడా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ వైపు నుంచి సంపూర్ణమైనటువంటి మద్దతు ఆ రోజు ఇవ్వడమే కాకుండా ఈరోజు మనస్ఫూర్తిగా రైతుల పక్షాన మేము ఆనందిస్తూ ఉన్నాం. భవిష్యత్తు ఎప్పుడైనా ఈ భారతదేశంలో రైతుల పక్షానే ప్రకృతి సహకరించాలా, ప్రభుత్వాలు సహకరించాలా, రైతన్న బాగుండాలా. రైతన్న బాగుంటేనే ఈ దేశంలో మన బిడ్డలు బాగుంటారు, ఈ దేశ భవిష్యత్తు బాగుంటుంది, నాగరికత ఉంటుంది, సంపద ఉంటుంది, సౌభాగ్యం ఉంటుంది. అందుకే జై జవాన్.